আল্লাহ, কত বড় বড় গুনা করবে। অগুনু জারছে কিলা চিন্তা কর। রোজা মাস, রোজা মাসে রোজা রাখলো না, রাখলো না, মাইর করে, কিন্তু ইগে ফতা খাইলো কি খাইলো না, ই মাইরো যায় না। চাও। ইগে ইফতার করতে পারবো কি পারতো না, এগুলো 4:30টা লইয়া মাইর করি। আমি তোমার দোকান দেখছি তো, শেয়ার করছি, আমার মোবাইলটা ফাটি গেছে। নাইলে তাই দেখাই। ও বা, দোয়াত কই না কিতা? ওই ধরো, মোবাইলটা ফাটা। ও দোয়ার মাঝে না। কারণ তার তো বেটার তো ইবা কবুল নাই, ভাই, উরে। আমারে সারো না। দোকানো আইও, পারে আমার দোকানো, কি না, না, ও না। বেজাল কিতা করলে, কইলা তোমার চাচারে। চাচারে। ওই, ওই। শামীম ভাই, খরাদি মাররা কাবলার, বেটায় আমারে বুঝে। না, আমি বুঝরাম, কে মাররা। বেজাল যেন করছিলা। বেজাল করছিলা। আচ্ছা। আমার মাত লাগে, বলতে প্যাসেঞ্জার। উঠি আমারে, উঠি কানো লাগান। তুই কি করবা রে? ওলা মাতে, বুঝছো নি? আইয়া বইছি আমি, ওই যে দুইজন হইছে, আগে হইছে না, তিনজন। আইছি আসামপুরর কোনো। আসামপুরর কোনো, এই নয়, প্যাসেঞ্জার তিনজন বাচ্চা দেখো। এখন বাচ্চা দেখলো, এক বেটায় উঠি যা। গিয়ে পরে বাদে তারা ফিরে রয়েছে, তুমি পরে গাড়ি আবার আর হইতো না। এখন নারবা ওই বললো, এটা সিএনজি নি? সিএনজি হয়ে যাচ্ছে। আমি কই, যার বারিক মুড়ি আমরা হাগু বারিক মুড়ি যেগুলো তো। কিছু লাগে না, জালাল ভাইর মুখু। ও, মানে, উঠছে, আমি মাঝখানো, মানে, তেল লইলাম। ওই না, না, হত রিস্ক লইস না, ওরা তুই তো রাখ, ইগু না। ইগে কর, আমি মাতাইলাম প্যাসেঞ্জার, জিও ড্রাইভার রে, তুই প্যাসেঞ্জারে মাতরে, ইগে গাইল লইলে, না? তুই কিতা, না, আচ্ছা, ঠিক করো, তুই কিতা মাতরে, হত কিতা কর আমারে? ওর আরো তিন প্যাসেঞ্জার উঠিয়া কইলা, "ও, তুমি গাইল দেওয়া হয় না।" হয়, তুমি কোন রকম মাত মাতো না, আমারে কিতা? বলে, "বাবা, তোমার মাথা ঠিক আছে নি?" ও, কিতা মাথা ঠিক থাকতো না? ওখানে না, তুমি যে গাইল দিলায়, তুমি গাইল দেওয়া ঠিক হইছে না। আমরা তো না করলাম, তুমি যে না করছো, তুমি না মাতে নিতে, তুমি যে গাইল দিলায় না। এবার ড্রাইভারের লগে মাতের তোমার দুশমনি, তুমি প্যাসেঞ্জারে তুমি মারতায় কিতা? ওখানে হয়তো তুমি অত দাম আছে না, শ্বাস করি মানুষ, তা চিনো নি। ওই জন্য কয়, "কিতা? কিতা মারতে তুমি? আমি কিতা নোয়াখালী থেকে আইছি না, কই থেকে?" কয়, "আমার বাড়ি আয়, হনো, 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 তোরে পিছিয়ে আই মারলা, লাগি তার 5000 তো, বুঝছো? ও, এ, কিতা? ও, আমার দাদা কপাল লাতা নিয়ে যাইলা, তিনো সব প্যাসেঞ্জার হলে ধরতে তারে বেরিয়া। ওর কোনটা হতে না? খালি কথা দাও, বুঝছো নি? ও, না, আমার দুখ লাগি গেছে, আমি তো ওইটা জীবনে আমি করছি না। তার গাইল দিকে আমার রাগ দিয়ে, যে ওটা গাইল, বললাম, "বাদ দিলাও রে বা, দিও রে।" ও, আর দিও না, তারও আল্লাহ তারও শক্তি হয়ে গেছে, বলে দিও। সত্যি তো তোমার হয়েছে, তুমি এটা লাগিয়ে রেখে আইছো। ভাই, এন কিতা? ভাই, এন। ওর এটা তার কিগু চেয়ারম্যান, কিগু মেম্বার, কোনো সকল যদি আইনজীবীতে তোমার ব্যবহার করা তো খারাপ। তেবো চাইছি খুশ করতে, আমরা ওরা এটা করো, এবার স্যার খুশ করতো, তুমি 200 করলে, বাদ দেও, আমরা পাগল আর মাতি নাকি। ও পাগল হইলে গাড়ি এইটা হতে। আমার জীবনে ঘটনা ঘটে। আসসালামু আলাইকুম। আজকে আমরা মাই বাংলা ইউটিউব চ্যানেলর কাম করলাম, নাটকর নাম হইলো ইতা কি জাত রোজাদার। ইতা কি জাত রোজাদার নাটকটা হইলো গিয়া ইউটিউব, মাই বাংলা ইউটিউব চ্যানেলো যাইবো। যাই হোক, আপনারা নাটকটা দেখবা, ফুল কমেডি, এরপরে মোটামুটি একটা মেসেজ আছে, গরিব ধনী লইয়াও একটা মেসেজ আছে, আপনারা ভালা লাগবো নাটকটা দেখবা। আর এই অত সময় আমরা মজা করলাম, ওই আপনারা লগে ওই যে এখন তো একটু সময় রেস্ট নিলাম, রোজা মাইয়া দিন তো, কুন্তা খাইতামও পারলাম না, খাওয়ারও কিচ্ছু নাই, না মনে হয়ে গেল ওই যে আপনারা হুনতা পারেন যে একটু আগে আমি কইয়া গেছি বলে, হিগে রোজা ছাড়লো কেনে মাইর করি মরে, কিন্তু হিগে ফতা খাইছে কি খাইছে না, ই চিন্তাত কুনুগু নাই। আমার নমাজে এগু খালকু ফাইলিছিলাম, হে রোজা না আরোগু লইয়া মাইর করে, অথচ হে 10 মিনিট আগে সিগারেট খাই যাইছে। তো ওটা মুসল্লি অকল মিলিয়া কি আখতা আখতা। যাই হোক, আমরারও ভুল ত্রুটি থাকতে পারে, মজা করলাম অত সময় আপনারারে লইয়া। দোয়া করবা আমরা লাগি, আমরা আপনারা লাগি দোয়া করবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। রাখছইন মন্তাজ আলিয়ে রোজা, 12টার সময় গেছইন গুজা, ইফতার করিয়া একটু ইবা সুজা, বুঝছইন নি? তো দেখরা নি রোজা রাখিয়া কিতা অবস্থা অইছে। তো যাউক, আল্লায় দিলে আমরা রোজা রাখরাম, আপনারা রোজা রাখরা। আর আমরা শুটিংর মাঝখানো আইলাম, ওই একটু মজা করিলাই, আপনারাও থাকি দিবা লগে। খালি তো নাটক দেখইন, আর ইলান আমরার লগে মাততা উঠতা পারইন না, তো ওটা ভিডিও যদি দেখইন, তাইলে নিজে নিজে বুঝলা যে আমরা আপনার লগে মাতরাম, আপনারা আমরার লগে মাতরা, বুঝছইন নি? তাইলে ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর ঈদ মুবারক, ঈদর দাওয়াত দেও তে। ঈদর দাওয়াত দিমু, ই চ্যানেল ইটা অইলো গি ঐতিহ্যবাহী চ্যানেল। মাই বাংলা। ইগু তো আমরা বেল্লারি কই না জানো আপনারা যে ইটা নয়া চ্যানেল, ইগু নয়া না, ঐতিহ্যবাহী চ্যানেল, বউত আগ থাকি ইগু নাটক করি আইছি। মাঝখানো আমরা সময় দিতাম পারছি না, এর লাগি নাটক একটু কম গেছে, অখন থাকি রেগুলার যাইবো। ইগুর লগে থাকবা মাই বাংলা ইউটিউব চ্যানেল, ইগুর প্রযোজক অইলা মনে হয় আমরার সুয়েল ভাই, তহুর আলী ভাই, তাইনও আছইন। ও, ধরো, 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 গিট্টু ভাইরে ধরো। আয়, হেতেরা, আয় না উস্তাদ, হেতেরা, আয় না, আয়। কোন কিছু? মামা, কও, কও, মামা, কও। আসসালামু আলাইকুম। প্রিয় দর্শক অকল, আজকে আসলে রোজা মাস তো, আমরার উস্তাদ টুস্তাদে কইছইন যেতা কওয়ার, মনের কথাই কইলিছইন। পেটর ভুকেরও জ্বালা, মনেরও জ্বালা, সব বায়দি জ্বালা, জ্বালার উপরে জ্বালা আর কি। ইতার মন মিজাজ না বেশি বালা। আচ্ছা, আপনে খুলউক্কা আপনার মুখের তালা। আমি যে খুলতাম, আপনে তো পয়লাও লাগাই দিলা বেড়া। উস্তাদ আবার টুস্তাদ আবার কিতা? উস্তাদ তো বুঝলাম। আচ্ছা, যাই হোক, আপনারা সবাই কিতা মাই বাংলা চ্যানেলর লগে থাকবা। আর শাহেদ ভাই তো যা কওয়ার কইলাইছইন, আমার আসলে কুনু কিছু কওয়ার নাই। মনাইয়ে কইছে, কিতা মতই ভাই কইছইন, তারপরে অইছে মন্তাজ আলী কইছে। আমার বাগনায় কুনতা কইবা? বাগনায় কইবা, আমার খুব আদরের বাগনা। আসসালামু আলাইকুম, সব ভালা আছইন? সবরে মাই বাংলার যে যেখান থেকে এই ভিডিওটা দেখরা সবরে অভিনন্দন জানাইরাম। আজকে আমরা মাই বাংলার ইউটিউব চ্যানেলর কাজ কররাম, খুব ভালা লাগের। অনেকদিন পরে কাজ অইছে, আজকে আমরা গেটু মামা আইছইন সরাসরি। আমরা সারা ঈশা মিডিয়ার টিম আছি, সবে কাজ কররাম। রোজা অবস্থায় কাজ চলের, দোয়া করবা যে আমরা সুস্থ অবস্থায়, রোজা অবস্থায় তো কাজ করা কঠিন অই যায়, এরপরেও করা লাগে দর্শক অকলর কথা বিবেচনা করিয়া। তো রোজা অবস্থায় কাজ করা দেখা যায় যে অনেকে অসুস্থ আছইন, তার মধ্যে কাজ চালাইয়া যাইরাম। খালি আপনারার লাগি, আপনারা আমরার লগে থাকবা, উৎসাহ দিবা, আমরা আরো ভালা ভালা কন্টেন্ট তৈরি করতাম। সবর লাগি দোয়া রইল। আসসালামু আলাইকুম। যাই হোক, আমি ওই মামা একটা কথা কইছইন যে আমি অনেকদিন পরে আইছি, আসলে আমার কাছে একটুকু লাগছে না, কারণ হচ্ছে এই মানুষগুলো আমার কাছে অত আপন, আমার কাছে একটুকু লাগছে না যে আমি অনেকদিন পরে আমি শুটিং আইছি। ঠিক, ঠিক। আমার কাছে লাগছে যে আমি গতকালকে শুটিং করিয়া গেছি, আজকে আবার আইছি। আমরা অনো বইয়া কতক্ষণ আগে আমরা গফ করাম, আমি, মন্তাজ, মতই, মনাই, আমরা মানে চার পাঁচজন বইয়া অনো গফ করাম। যে আমার কাছে কুনু সময় লাগছে না যে আমি অনেকদিন পরে, প্রায় 5-6 মাস পরে আইয়া আবার ঈশা মিডিয়ার লগে শুটিং করলাম। এটা আমার কাছে কুনু সময় লাগছে না, আমার লাগতো না। আসলে ওলা আন্তরিকতাটা আমরার মধ্যে ওলা হয়। আপনারা সবাই আমরার লাগি দোয়া করবা, আমরা যাতে মানে ওলাও থাকতাম পারি, সম্পর্কর যাতে কুনু ঘাটতি না হয়, হিংসা বিভেদ যাতে না হয়। আমরা নাটক করতাম, মানে আপনারার লাগি নাটক করতাম, বিনোদনর লাগি নাটক করতাম। আমরা যেলা কই যে নাটক হচ্ছে সমাজ বদলের হাতিয়ার, আমরাও যাতে নিজেরা ওলা বদল হই, বদল হইতে পারি। সমাজের লাগি কিছু করতাম পারি। আসসালামু আলাইকুম। বেশি মাতি বেশি বানাই আমি। মানে কালা লাগবে, পর্দার তলটা আলে দিও। যার যে রং, ওই রঙে রঙে যাইতে হবে তো। এখন খবর কাণ্ড লাগবে, বেশি বাজি যায়। ও, এরে গো, ভাই, বাজি যায়। নায়কর বাপ। হ্যাঁ? কত পাওয়ার না, নায়কর বাপ। খাবো। ভাই। নাম কিতা? একটু চিন্তা করবো। আপনার একটু চিন্তা করবো। বইন গো, আর একটা বার ভাবিয়া দেখুন না কেনে। আমার অত ভাবার দরকার নাই। আর এখন আপনি এক কাম সুন্দর করে করতে হবে। আসলে এক কাম কর, এক কিতা কাম করতো তোমার এখন? Roll, action. এই, শিপলু ভাই লাখান লাগের না নি? হয়তো দেখতে লাগের তো শিপলু ভাই বে। না, রোল, অ্যাকশন। আপনি শর্ট আছেন তো? আছে নি? হয়, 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 সব তো ফুল শর্ট। ওকে, রেডি? তুমি কইছো, তুমি কইছো। হয়, হয়, রোল, অ্যাকশন। তোমারে লেগেছে এত যে ভালো। না, না, কাটলাম, কাটলাম। কাটলাম, তুমি রোল, অ্যাকশন। অইছে, অইছে, জ্ঞান দেওয়া লাগতো নায়। আর তাই আমার লগে ই ব্যবহার কেনে করবো? Sorry, sorry. ওকে, যাই, রোল, অ্যাকশন। অইছে, অইছে, জ্ঞান দেওয়া লাগতো নায়। হুন, মানুষ চিনতে আমি কুনদিন ভুল করি না। তাই আমার লগে ইতা করতো নায়। আর তুই সবে একরকম, কিন্তু তাই আরেক রকম। তুই দেখিস, তাই কিন্তু আমার লাগি পারফেক্ট অইবো। আচ্ছা, আয়। বন্ধু, তুমি বিদেশ থাকো, দেশের কুনু আলবাল, আলবাল। রোল, অ্যাকশন। আচ্ছা, আচ্ছা, তোমার মনে আর কিতা কিতা জানে, কও চাই? আমার জানে তো আরো কত তো চায়, কিন্তু জানে মন থেকে। Roll, action. হ্যাঁ? তুইও লগে আছলে মানে? অয় আব্বা, আমিও লগে আছলাম। আমি যে মাঝখানো কিছুদিন তোমার লগে যোগাযোগ রাখতাম পারছি না, ই সময়টা আমি জেলো আছলাম। আপনার এক্সপ্রেশন থাকে না। আপনে জাস্ট খালি আমার চউখে, কুনু মাথা জুড়ে না, আপনে জাস্ট খালি আমার কাছে চাইতা থাকউক্কা। এক্সপ্রেশন যার না আপনার, খালি আমার কাছে চাইতা থাকউক্কা। ও। ওকে, যাই, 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 রোল, অ্যাকশন। হে? লগে তুইও আছলে, মানে? অয় আব্বা, আমি যে মাঝখানো তুমার লগে যোগাযোগ রাখতাম পারছি না, তুমার লগে কুনু ফোন দিছি না। তো শালা, ওকে, ওদিন আমার দে। অ্যাকশন। আগে বালা পাইতাম, যখন তুমি বিদেশি আছলায়, আর এখন তো কুন্তাও নাই। সরি। এখন আমি অ্যাকশন। আমি টাউন থাকি আই গিয়া। আচ্ছা বন্ধু, তুই যা। লগে লগে যা। ওকে, যাই, রোল, অ্যাকশন। আমি টাউন থাকি আই গিয়া। আচ্ছা বন্ধু, তুই যা, সাবধানে যাইস। খালি আমি চাচাজিরে কইতাম না, গাঁওর যে লুভি অকল আছইন না নি, অউ যে চুমকি আর চুমকির মার লাখান লুভি অকলতরে আমি কইমু যে আসলে তুই কতখান। আমি চাচা।